신통방통한 고라니 퇴치기 덕분인지 올해는 옥수수 농사도 풍년. 나날이 이댁 인심은 더더욱 후해지고 있다는데요. 민사부지! 민사부지! 막걸리 있나? 아, 어서 오시오. 에이, 막걸리 한잔 먹어야지. 아, 그럼 와서 먹어야지. 안녕하세요. 오셨어요? 아유. 소리꾼 할아버지는 물론 가까운 이웃들이 저마다 속속. 잔치라도 났는지 국수 삶아 함께 자시려나 봅니다. 색깔이 특이하네요. 이거요? 수리치. 수리치를 넣은 거예요? 저기 수리치 내가 삶아놓은 거. 그 수리치는 떡해 먹는데 넣으면 아주 차지고 좋아서 여기다 넣었더니 이 면이 풀어지질 않아요. 그래서 내가 여기다 넣은 거예요. 특이한 맛이 나요. 특이한 맛이 나. 오, 이거 기대가 되는데요. 나무 그늘에 앉아 옹기종기 이 댁에 자주 모이신다는 분들. 오늘 메뉴는 짜장면이랍니다. 그 수리치 국수가 짜장면 면발이었네요. 이거야말로 옛날 손짜장 아닌가요? 배운 걸 달라고 했는데 맛있네. 아, 맛있지. 이거 이거 보기만 해도 절로 군침이 돕니다. 그 맛깔난 솜씨에 반해 계속들 일이 한상에 몰려드시니 이러다가 동네 짜장면 가게에 다 비상 걸리는 거 아닌가요? 한바탕 웃음이 잦아든 오후. 호젓해진 산중턱. 아, 이댁 어른 어디 가시나요? 집 옆이 바로 계곡이네요. 오, 물 시원하겠어요. 오, 차갑다. 집 뒷마당 계곡물 건너 말없이 산을 오르시는데요. 어떤 거? 이게 삼이라. 이야, 이거 신받다. 아, 이게 장례삼. 산삼과 다름없다는 장례삼. 이 정도 한 몇 년 하신 거예요? 이게 한 7년, 한 8년 그 된 거예요. 7, 8년? 네. 오, 삽니다. 모양이 예쁜데요? 네. 이거 모양이 원래 여기 뿌리가 이렇게 요거처럼 이렇게 동그랗게 여기로 동그랗게 되냐가 이것도 이 뿌리기나 이게 싫은 게 이거 좀 잘못생긴 거야. 근데 요거 때문에 지금 좀 괜찮지. 알통이라고 그러나 뭔지. 근데 여기 이렇게 동그래야 돼. 삼이 이게 찌따라면은 이게 상품가치가 적어. 요게 이제 한 앞으로 한 2, 3년만 더 있으면은 이게 상품가치가 최고 상품가치가 되는 거예요. 그럼 다시 심어놔야 되겠네요? 아니, 이렇게 캔 건 먹지 무슨. 먹어요? 먹어야지 뭐. 아, 그럼 저기 가서 시켜가지고. 아니, 그럼 그거 누가 먹나요? 아버님, 근데 그 삼은 어떻게, 저도 좀 주시나요? 네. 아니, 하나 잡숴. 네? 아버님 드실 때 좀만 떼주세요. 아니, 하나 그냥 하나 넣어드릴게. 하나씩 잡숴. 아, 그럼 맛을 봐야지. 하나로 나눠 먹죠, 뭐. 네, 맛을 봐야지. 예? 맛을 보라고요? 어, 아이고 저런 아까워라. 아, 그냥 한 뿌리로 다 같이 나눠서 맛이나 좀 보면 되는데 자꾸 캐내시니 이거 아까워서 어쩌죠? 얘가 훨씬 잘생겼는데요? 네, 이게 더 좋은 거야. 이게요? 그래. 아닌 것 같은데 이게 더 좋아 보이는데 아버님? 이게 이제 뿌리가 있다라면은 네. 말이죠, 인삼 거잖아, 인삼. 아, 이게 더 좋은 거예요? 그럼, 장례삼은? 그럼, 장례삼은 동그래요. 이래야 돼, 동그래야 돼. 너 이게 더 맛있는 거라 그러시는 거 아니에요? 이거, 이게, 그럼 이걸로 바꿔요, 아버지. 이걸로. 그, 참, 사람 그렇게 안 보았는데, 아이, 거기서 더 좋은 걸 찾으시나?
아버지 마음은 다 이런 거 아닐까요? 더 좋은 거 주시는 아버님. 오, 야. 이게 산삼하고 똑같은 거 아니야, 아버님? 그치. 이게 산삼이. 저 다 먹어도 돼요? 그럼. 뭐 산삼이 별건가 이게 산삼. 네. 이거를. 잘 먹겠습니다. 예, 네, 잡습니다. 와, 진짜 신받네요. 신받어. 어? 오, 향이 기가 막힌데요? 네, 네. 아버님, 감사합니다. 크게 욕심낼 것도 바라는 것도 없는 여유로움이 자연스레 흘러든 세월. 나가서 살아도 항상 이 고향 생각이 나는 거야. 뭐야, 여기 내가 나갔다가 41살에 들어왔거든. 도로 41살에 들어왔는데 그때도 나가서 살아도 항상 고향 생각은 나. 이 고향의 풍경 이런 거. 이런 게 생각이 나서 억지로 그냥 먹고 사느라고 이제 서울에 한 18년 동안 살다가 들어와 버렸어. 그게 지금 생각하면 잘 들어온 것 같아. 그래요? 아버님은 그러면 요새 이렇게 여기 사시는 게 어떻게 행복하신 거예요? 그렇죠, 행복하죠. 뭐 더 이상 말할 것도 행복해요.